스티로폼 활용 만능 DIY 꿀팁. 5위입니다. KS 정품 단열재로 건축, 만들기 모두 OK. 30mm 두께 3장 넉넉하게 놀라운 가격으로 만나보세요. 4위입니다. 두껍고 튼튼한 PE 폼으로 소중한 물건을 안전하게 보호하고 층간소음도 줄여주는 똑똑한 선택. 3위입니다. 안심하고 신선하게 튼튼한 스티로폼 박스로 소중한 물건을 안전하게 포장하세요. 2위입니다. 압축 단열 스티로폼 원판으로 따뜻한 공간을 만들어보세요. 51,200원에 만나볼 수 있습니다. 1위입니다. 고강도 직사각 스티로폼으로 멋진 인테리어를 완성해보세요.